자, 깡쌤의 안드로이드 프로그래밍 스텝 바이 스텝 실습 5-1 진동 효과음 울리기 진행해 보겠습니다. 자, 그냥 뭐 어쨌든 단순 테스트니까 화면은 그냥 버튼을 위치할 거고요. 이 버튼을 눌렀을 때 진동이 울리거나 시스템 효과음, 혹은 개발자가 준비한 사운드가 나오게끔 해보겠습니다. 일단 개발자가 준비한 사운드를 리소스화 시키기 위해서 RES 폴더 밑에 로 폴더에다가 음원을 갖다 놓고 쓸 거고요. 진동 때문에 퍼미션 설정이 좀 들어가겠습니다. 요 정도 테스트를 좀 시작해 볼게요. 자, 이번 실습 챕터가 바뀌었네요. 그래서 새로운 모듈을 만들고 들어가도록 하겠습니다. 그래서 저는 파트, 그 다음에 이 언더바 챕터 5장인가요? 2-5 기본으로 하나 만들어 주고요. 자, 새로운 모듈이 만들어졌고요. 여기다 일단은 개발자가 준비한 이미지, 소리를 출력한다라고 해서 리소스화 시키기 위해서 이미 저기 소리 파일이 들어가는 리소스 폴더가 따로 지정이 안 돼 있습니다. 그랬을 때는 로 폴더죠. 그래서 새로운 리소스 디렉토리를 만들어서 타입이 로 타입으로 이런 식으로 해서 로 폴더를 만들면 되고요. 여기에다가 이미지 파일을 복사해 주시면 됩니다. 뭐 직접 준비하신 이미지 파일을 이용해도 되고요. 제가 공유한 거를 이용해서 여기에다가 일단은 소리 파일이죠. 복사를 좀 해줍니다. 그러면 로 폴더 만들었고요. 파일 하나 카피했고요. 그 다음에 진동 때문에 퍼미션이 필요해서 안드로이드 메인 환경 파일에 퍼미션을 하나 설정합니다. 그래서 uses permission. 퍼미션 이름은 진동, 바이브레이트. 요 설정이 하나 필요하고요. 그 다음에 UI는 그냥 테스트를 위한 버튼 정도 나열하는 거니까 간단하게 그냥 리니어로 처리를 하죠. 그래서 오리엔테이션을 버티컬 정도로 주고요. 모두 다 그냥 버튼으로. 그래서 매치 페런츠 렉 컨텐츠 ID 값 부여해 줍니다. 그래서 ID 값을 btn 언더바 바이브레이션 이렇게 설정을 하고요. 그 다음에 버튼의 문자열 그거를 바이브레이션으로 합니다. 이런 버튼이 3개가 필요하겠네요. 그래서 그냥 복사해서 쓰죠. 두 번째 버튼의 ID 값은 btn 언더바 시스템 언더바 비프 정도로 줄 거고요. 문자열도 그냥 시스템 비프 정도로 주죠. 그 다음에 세 번째 버튼 복사해 가지고 버튼의 ID 값 이거는 btn 언더바 커스텀 언더바 사운드 정도로 할 거고, 문자열은 그냥 커스텀 사운드 정도로 설정했습니다. UI는 단순하게 요 정도로. 그럼 뭐 화면은 뭐 이런 정도로 나오겠죠. 자, 이제 자바 프로그램에서 이벤트 자본에서 유저 이벤트 잡기 위해서 implement view.on 클릭 리스너, 그 다음에 여기에다가 on 클릭, 함수 오버라이드 받고 멤버 변수 버튼 3개네요. 그래서 버튼 바이브레이션 btn, 그 다음에 두 번째 버튼 요거는 시스템 btn, 그 다음에 세 번째 버튼 이거는 커스텀 비프 btn. 뭐 책이랑 완전히 동일하게 해볼까요? 그러면 여기도 비프 뭐 요정도로 우리가 주면 되죠. 자, 피자죠. 자, 그 다음에 UI 잡아내면 되죠. 그래서 이거는 find view by로 등록했던 btn 진동, 그 다음에 시스템 find view by id r.id.btn 시스템 bif, 그 다음 커스텀 이꼴 find view by id r.id.btn 커스텀 사운드 잡았고요. 모두 다 이벤트 처리해야 되니까 set on click listener 등록을 하고요. 그래서 3개 다 set on click listener 등록하고, 그 다음에 커스텀도 이렇게 되면은 세 버튼을 눌렀을 때 모두 다 이쪽 onClick 함수가 콜된다라고 보시면 됩니다. 그럼 onClick 함수에서 이벤트로 분개해야 되죠. 그래서 만약에 진동 버튼이 눌린 경우라면 그 다음에 else if 이번에는 이벤트가 커스텀 버튼이 눌린 경우라면 커스텀 버튼이 아니라 시스템 하죠. 두 번째를
책이랑 완전히 동일하게 하려고. 그 다음에 마지막으로 이벤트가 예 커스텀 버튼이 눌린 경우라면 예, 이런 식으로 분기 프로그램을 짜주시면 되겠고요. 자, 이 안에서 진동 울리는 거, 예, 두 줄이면 진동이 울려지죠. 예, 바이브레이터라는 클래스가 제공이 돼서, 예, 그래서 이거를, 예, 바이브레이터 클래스 얻어내고요. 예, get 시스템 서비스. 예, 그래서 컨텍스트 점, 자, 그래서, 예, 예, 컨텍스트 점, 예, 예, 여기 나왔네요. 아이고. 예, 바이브레이터 서비스. 예, 이렇게 얻어내고요. 그 다음에 바로 명령만 내리면 되죠. 예, 그래서 여기에 보시면은 예, 바이브레이터 점 바이브레이터 예, 이거를 뭐 1초 정도 진동 울리게끔 설정을 했고요. 예, 그 다음에 시스템 기본 효과음. 그러면 일단은 시스템 기본 효과음을 얻어내야 됩니다. URI 객체로. 예, 그래서 얻어내는 방법이 링톤 클래스를 이용하죠. 링톤 매니저. 예, 디폴트로 등록되어 있는 시스템 기본 효과음 중에서 예, 링톤 예, 점 타입이 예, 여러가지 타입이 제공되는데 뭐 알람 타입 띵 소리 나는 정도 예, 요 타입으로 시스템 기본 효과음을 얻어냅니다. 예, 그 다음에 이거는 이제 기본 효과음의 식별자를 얻어낸 거라고 보시면 되겠고요. 걔를 울리기 위한 예, 그래서 여기에 링톤 매니저 예, 점 get 링톤 예, 링톤 예, 컨텍스트 예, 그 다음에 아까 얻어낸 그러니까 요 식별자가 이제 시스템 기본 효과음을 지칭하는 거니까 요 식별자를 여기다 대입해서 걔를 울려줄 수 있는 링톤을 만들어냈다. 예, 그리고 바로 그냥 울리시면 됩니다. 예, 그래서 여기에 링톤 점 플레이 예, 이렇게 되면 울리고요. 그 다음에 개발자가 준비한 애는 예, 그거는 이제 미디어 플레이어라고 하는 클래스가 제공됩니다. 그래서 얘 가지고 뭐 리소스화 되어 있는 애니까 예, 쉽게 그냥 예, 다른 리소스 쓰듯이 예, r.로 뭐 예, 팔명 예, 그 다음에 플레이 예, 이렇게 해주시면은 되죠. 예, 그래서 스타트. 자, 테스트를 해보겠습니다. 예, 모듈을 실행시켜 버리면 되죠. 예, 그래서 모듈을 한번 실행을 시킵니다. 자, 실행하면 그냥 버튼 3개가 나왔습니다. 예, 뭐 이 눌러서 진동이 울리는지 시스템 비품이 나오는지 커스텀 음악이 나오는지 확인해 주시면 되겠습니다. 근데 뭐 에뮬에서는 좀 테스트가 안 되고요. 폰에서 테스트 해봤더니 잘 되네요. 자, 이번 실습은 여기까지 진행하겠습니다.